హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్. సో ఆఫీస్కి వెళ్ళాలి ఇవాళ తొందరగా. ఆఫీస్ కంటే ఎక్కడికి, నా ఆఫీస్ కాదు, ఇవాళ మా డాడీ వాళ్ళ ఆఫీస్కి వెళ్ళాలి. బికాస్ ఇవాళ లాస్ట్ వర్కింగ్ డే ఆఫ్ మై డాడ్. సో సిగ్నేచర్ పెట్టాలి, లాస్ట్ సిగ్నేచర్. సో అందుకే అందరం కలిసి వెళ్తున్నాము. ఒకరే వెళ్తే బాగోదు, అందరం వెళ్తే కొంచెం తోడుగా ఉంటుందని. అండ్ ఎవ్రీడే రిచువల్స్ ఉన్నట్టే ఆఫీస్కి వెళ్ళిన తర్వాత పూజ చేసుకోవడం అనేది బేసిక్ అలవాటు మా డాడీది. దానికోసం కావాల్సిన సామాన్లు కూడా తీసుకెళ్ళిపోయినాం. సో పూజతో స్టార్ట్ చేసి చాలా ఫార్మాలిటీస్ ఉంది, ఫార్మాలిటీస్ కూడా కంప్లీట్ చేసి అందరితో మీటింగ్స్ గ్రీటింగ్స్ అన్నీ అయిపోయినాయి. ఫుల్ బ్లాగ్ నేను కింద మెన్షన్ చేస్తాను, చూడండి. అండ్ సిగ్నేచర్ పెట్టిన తర్వాత చాలా ఎమోషనల్ అయిపోయారు మై ఫాదర్. బట్ ఎవ్రీ వన్ హ్యాస్ టు ఫేస్ సచ్ కైండ్ ఆఫ్ సిచ్యువేషన్స్. అందరి లైఫ్లో రిటైర్మెంట్ అనేది వస్తూ ఉంటుంది. సో దీనికి సంబంధించిన ఫుల్ బ్లాగ్ అయితే నేను కింద పిన్ చేస్తున్నాను. వి ఎంజాయ్ ద డే. హెక్టిక్ ఉండే కొంచెం, ఎందుకంటే ఈ సెరమనీ తర్వాత మేము షాపింగ్ చేయాల్సింది ఉండే. మళ్ళీ మధ్యలో లంచ్ చేసి రెస్ట్ తీసుకొని షాపింగ్కి వెళ్ళి జీవికి వెళ్ళి ఫైనల్లీ పిస్తా హౌస్కి అయితే చేరుకున్నాము. పిస్తా హౌస్ బిర్యానీ తిని చాలా రోజులైంది, నాకు చాలా నచ్చింది. స్టార్టర్స్ అంతంతగా ఉంటాయి, బట్ బిర్యానీతో ఎండప్ చేసిన తర్వాత ఆ డే అనేది చాలా కంప్లీట్గా అనిపించింది. నచ్చితే సబ్స్క్రైబ్ చేసుకోండి అండ్ ఫుల్ బ్లాగ్ చూడడం మర్చిపోకండి. లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బాయ్.